ఎట్లుర్రు బిడ్డ అందరూ మంచిగుర్రా? ఇయాల మీ పెద్దమ్మ మీ కొరకు ఆయుర్వేదిక్ మందు పట్టుకొచ్చిందన్నట్టు. ఏంటిదంటే సర్ది కాలం కదా, పిల్లలకు పెద్దలకు సర్దులైతాయి. అందుకని ఏం కావాలంటే వీటికి ఒక తమలపాకు, వామాకు, తులసాకు. వామాకు లేనోళ్ళు వామ కూడా ఆడొచ్చు అన్నట్టు. ఇంట్లో అవి మంచిగా కడుక్కొని పెట్టుకోవాలి. 2 మిరియాలు, గింత అల్లం ముక్క, గింత తేనె. వీటితోని మనం మందు చేద్దాం పాండి. దగ్గు సర్ది గిట్లే పోతాయి అన్నట్టు ఈ మందుతోని. ముందుగల రోలుని మంచిగా కడుక్కొని తమలపాకులు, తులసాకులు, వామాకులు మంచిగా ఇట్లా దుంచుకొని నూరుకోవాలన్నట్టు. మంచిగా నూరుకోవాలి. నా మన్మరాలకి బగ్గ సర్దైందవ్వా, అందుకని నూరుతున్నా. చూడండి రోడ్ కాడనే ఆడుతుంది. దీంతో 2 మిరియాలు అల్లం ముక్కేసి మంచిగా దంచుకొని మళ్ళా నూరాలన్నట్టు. ఎంత మెత్తగా నూరగలిగితే గంత మెత్తగా నూరాలన్నట్టు. ఇక నూరుతున్నా కొద్దీ రసం అంతా బయటికి వస్తుంది, గట్టిగా అవుతుంటుంది ముద్ద. అప్పుడు 2 అంటే 2 సుక్కలు నీళ్ళు పోసుకోవాలి. ఎక్కువ పోసుకోవద్దు అన్నట్టు. దాంట్లో ఉన్న బలం అంతా పోతుంది. ఇట్లా 2 సుక్కలు నీళ్ళు పోసుకొని మెత్తగా నూరుకోవాలి బిడ్డిగా. ఇట్లా నూరుకున్న తర్వాత తెల్ల కాటన్ బట్ట ఉంటుంది కదా, అదో గిన్నెలో పెట్టి ఆ నూరుకున్న ముద్ద అంతా గిన్నెలకు ఉడగట్టుకోవాలన్నట్టు. ఇక మీరు జాలీలనో దేంట్లోనో ఉడగట్టుకోండి. గిట్లా ఉడగట్టుకోవాలన్నట్టు. చూడండి గిన్నెలో అంత రసం వచ్చే గదే మంచిది అన్నట్టు. నీళ్ళు ఎక్కువ కలపకుండా 2 సుక్కలు వచ్చినా మంచిదే. ఈ మోతాదు అనేది మీ పిల్లల వయసుని బట్టి వేసుకోవాలన్నట్టు. మిరియాలు కూడా సంవత్సరంలో పిల్లలకి ఎక్కువ వేయొద్దు బిడ్డ. 1.5 వేయాలంతే. 6 నెలల తర్వాతనే వేయాలి మందు. ఇక గిట్లా 2 సుక్కలు తేనె కలిపి ఇప్పుడు నా మన్మరాలకి నేను పోసిన అన్నట్టు. ఇది పోతే పిల్లలు బగ్గి ఏడుస్తారు. అయినా సరే ఏం కాదు, ముద్దాడాలి తర్వాత ఎత్తుకొని. కానీ పొయ్యుండి బిడ్డ, సర్దులు దగ్గులు బలగరం ఏదున్నా ఇట్టే పోతుంది అన్నట్టు. ఇది ఆరానుకోపాలే పొయ్యుండి పిల్లలకు మంచిగా ఉంటుంది ఆరోగ్యం. ఉంటామలా గంట కొట్టుకోండి బిడ్డ.